当为神赏啊 ，Helica 奖赏你咯，我哋第一届嘅尴尬王。咦，入咗嚟咯 ，Hello Helica， 早晨啊 ，B B， 喂 ，B B， 喂，做乜事？食饱饭未啊你？等等，我预计唔到，早晨啊 ，B B， 我食咗啦，你食咗嘢未啊 ，B B？ 我都食咗噶啦，你做乜你面红晒？真真有啲热，开个冷气先啊 ，B B， 我今日天气好啊嘛 ，B B， 梗系好啊。我每次出街都会记得你，咁啊，即系好到无时无刻都唔会忘记到你嘅。咁你咁挂住人噶你，想你上得好辛苦。基本上每次出街都会记得你几时直播，即系即刻打开手机睇一睇，好彩啫，仲讲得住睇咗你嘅直播，睇得你嗌早晨。我每一次直播都会记得有你嘅，跟住好开心，我都好开心你每一次都喺度，我都。慢慢嚟，慢慢嚟，唔使急嘅。静啲先，静啲，慢慢。Helica， 系，你系咪属兔噶？唔系。点解你成日都喺我心里面来回跳动？其实我系属蛇嘅，永远缠住你唔走。喂 ，B B。喺度 ，B B。啊，好痛啊！唔好咁快，唔好咁快认输住，你等我讲埋先 ，OK？ 系，系 ，B B。嗯。好啦，认真告白啦，都系。我每一次见到你画个 fan art， 我都个心卜碌卜碌咁跳。咁好，我都开心。我会成晚瞓唔着，发梦都梦到你张图。自从识咗你之后，基本上我一生都改变晒，系你俾动力我继续画画。虽然我冇话有啲乜嘢特别嘅才能，我冇一啲好有学术性嘅文学知识，我唔识得念诗之类嗰啲啦，我唔系好清楚要点样讲嘢先至会变得好有诗意啊，感动到人。不过，我始终都识得喺你唔开心嘅时候支持你、关怀你、呵护你。B B， 你有冇事？过意都 ，B B， 我过意。吓，过咩？你唔系咯？你讲咩？你靠你咁劲，仲话靠唔到来？你等先，我未讲完，系，对唔住，对唔住。系，自从系啊，我讲过啦，自从我识咗你之后啦，基本上我一生都变咗。我讲嘅，除咗讲画画方面啦，除咗呢样嘢之外，仲有我对人处事都唔同咗。基本上喺我每次觉得好沮丧，觉得谂唔明自己人生有咩意义嘅时候，我谂起我今日仲要继续睇你台，
我就充满翻动力。死我睇下点解我唔可以早啲识到你。唔紧要，虽然我哋好迟先识，但系我哋，可以继续，死啦！我个脑唔到，系咯，仲可以好耐噶嘛？我哋，我都好中意你，即系都教你睇台嘅，我都好希望可以永远陪住你，永远同你喺埋一齐。如果可以嘅话 ，B B， 我想问你一件事，可唔可以？你愿唔愿意同我一齐远走高飞，去埃及打倒 Dio？我认真噶喎，你同我讲佢话你中意睇 JoJo 噶喎，唔系咩？啊，系啊 ，B B， 我好中意 JoJo 啊！我哋一齐去打 Dio 啦，嚟啦 ！Go go go！ 咁你等多阵时间先啦，我仲未系替身使者。好啦，咁你努力啦。好啦，睇下下一个可唔可以同你一齐去打 Dio 啦。嗯。好啦，多谢你啊 ，Helico B B。好啦，拜拜。拜拜。嗯啊。啊！点算好毒啊！点解我谂呢个企划出嚟噶？废柴！啊！好废啊！我好废啊！好废啊！佢老完全故意，我都谂唔到讲咩好。我嗰啲土味情话。